హాయ్ అండి. అందరికీ నమస్కారం. ఏం చేస్తున్నారు? ఇదైతే నిన్నటి ఆదివారం వీడియో అండి. ఇక నిన్నైతే లంచ్‌లోకి చికెన్ కర్రీ అయితే చేశానండి. ఇదైతే ఫారం మాస్ అండి. ఫారం కొంచెం గట్టిగా ఉంటుంది కదండీ! అందుకని చెప్పి అల్లం వెల్లుల్లి పేస్టు, పెరుగు, పసుపు ఏసి కుక్కర్‌లో అయితే ఉడకపెట్టేసానండి ముందు. తర్వాత మనం నార్మల్ చికెన్ అయితే ఎట్లా చేస్తామో అలానే వండానండి. కాకపోతే ఇందులోకి కొంచెం ఆయిల్ అయితే తక్కువ పడుతుందండి. ఇది ఉడుకుతుండంగానే ఆయిల్‌లా వస్తుంది పైకి. మనం బాయిలర్‌కేసినట్టు దీనికైతే ఆయిల్ ఎక్కువ వేయకూడదండి. ఎక్కువేస్తే చప్పదనం వచ్చేస్తుందన్నమాట కూర. టేస్ట్ అయితే బాగోదు. అందుకని చెప్పేసి ఆయిల్ తక్కువేసుకోవాలండి. ఇక ఏ కూరకన్నా సరే ఉల్లిపాయ చక్కగా గోల్డెన్ కలర్‌లోకి వచ్చే వరకు వేయించి కూర అయితే చేసుకుంటే ఏ కూరైనా బావుంటుంది కదండీ! నిన్నైతే మా చికెన్ కూర అయితే చాలా బావుందండి. ఓకే. నా వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.